సంతకు వెళ్లి సరుకులు తీసుకురండరా అంటే రాజ్యసభకు వెళ్లి రగడ చేసుకొచ్చారా? బాగుందర్రా, చాలా బాగుంది. పెద్దవాళ్ళిద్దరూ పొద్దస్తమానం పొలాల్లో ఉంటూ బండ చాకిరి చేస్తూ పంటలు పండిస్తూ ఉంటే మీరిద్దరూ ఏ బాధ్యత లేకుండా ఊరంతా తిరుగుతూ ఊళ్ళో తగులని తల మీద తెచ్చుకుంటూ ఇంట్లో వాళ్ళనే కాకుండా వీధిలో వాళ్ళని కూడా బాధ పెడుతున్నారా? కారణం లేకుండా మేము ఎవరిని బాధ పెట్టలేదమ్మా. అసలు ఇప్పుడు ఏమైందని మనం ఇంతగా బాధపడుతున్నావు? ఇప్పుడు అయిందని కాదు ప్రతాప్, ఇక ముందు కాకూడదనే నా బాధ. దుర్మార్గుడైన సేనాధిపతితో తలపడ్డాం. కావాలని నేనేం తలపడలేదు. వాడే రాక్షసుల్లా ఊరి మీద పడి ఒక కన్నె పిల్లమానాన్ని దోచుకున్నాడు. ఆమె నిండు జీవితాన్ని బలి తీసుకున్నాడు. ఈ అత్యాచారాన్ని మహారాజుకు తెలియపరచడానికి రాజదర్బారుకు వెళ్ళాను. కానీ అప్పుడు కూడా న్యాయం జరగలేదు. జరగదు బాబు, జరగదు. మహాసముద్రంలో తాగటానికి గుక్క నీళ్లు దొరుకుతాయా? మహారాజు దగ్గర న్యాయం కూడా అంతే. అందుకే అధికార గర్వంతో ప్రజల ధన మాన ప్రాణాలతో చెలగాటమాడడం ప్రభుత్వ పతనానికి ప్రథమ కారణమవుతుందని మహారాజును హెచ్చరించి మరీ వచ్చాను. అదే ప్రమాదం బాబు. ఒకనాడు మీ నాన్నగారు కూడా నీలాగే ప్రజలకు జరిగే అక్రమాలను అడ్డుకున్నారు. రాజుల ఆగ్రహానికి గురై అరణ్యాల పాలైనప్పుడు ఈ ప్రజలెవరూ అయ్యో పాపం అనలేదు. ఆదుకోవడానికి రాలేదు బాబు, ఆదుకోవడానికి రాలేదు. అయినా సరే మీ నాన్నగారు ప్రజల కోసమే తన ప్రాణాలు అర్పించారు బాబు, తన ప్రాణాలు అర్పించారు. ఊరుకోమా, ఊరుకో. నువ్వు కంటతడి పెట్టడం ఇంటికే అశుభం. నా కన్న బిడ్డలు నలుగురు నా కళ్ళ ముందే కలకాలం చల్లగా జీవించాలి బాబు. తల్లిగా నేను కోరుకునేది అదే బాబు. చూసారా నాన్నగారు, చూసారా? అమ్మ తన కన్నీళ్లతో నన్ను మార్చాలనుకుంటుంది. కానీ నాలో ప్రవహించేది మీ రక్తమే. ఏ ప్రజల కోసం మీరు వీరమరణాన్ని పొందారు, ఆ ప్రజల కోసమే నేను కత్తి పట్టాను. మీ అడుగుజాడల్లో నడుస్తూ మీ ఆశయాన్ని నెరవేరుస్తాను. నాకు ఆ శక్తిని ప్రసాదించండి, శక్తిని ప్రసాదించండి.
చిగురుల వగరుల పొగరుల వాసంతి వచ్చిందిలే వయసుకు బిగువులు మనసుకు తగువులు మన కోసం తెచ్చిందిలే నా పాలే రెచ్చగొట్టనే తనువంతా ఇచ్చి పెట్టనే హాయ్ పిచ్చి పట్టనే चक्कर में टक्कर ఎంత గండం గడిచిందమ్మా. ఆపద సమయంలో వచ్చి అక్కయ్యని రక్షించారు. మీ మేలు మరోరానిది. ఇక మేము వెళ్ళొస్తాం. పదండి అక్కయ్య. చూసింది చాలు గాని ఇక పదండమ్మా.
దొరికింది దొరికింది కసిదీర కన్నె పిల్ల దొరికింది ఉరికింది ఉరికింది నా కోరిక పరదల్లే ఉరికింది కౌగిళ్ళలో కట్టియనా సందిల్ల